애들이 오다가 그냥 가. 왜 안 온대? 내가 화낼 타이밍이지 자기가 화낼 타이밍이 아니야. 근데 냄새 좋다. 그런데 양념이 아주 그냥 잘 됐어. 잘 된 거 같지? 응, 양념이 아주 잘 됐어. 드셔보세요. 오빠도 먹어봐봐. 아, 소주를 그냥. 맛있다. 아주 잘 만들었어. 야, 갈비집에서 되겠다. 그 정도야? 맛있네? 한 잔 드실까요? 이런 기가 막히게 안 돼. 고생했어요. 네, 고생하세요. 맛있다 근데. 맛있네. 하루 숙성해 놓으니까 간이 나도- 정말 위험해. 위험해. 잘부터 그지. 다행이야. 뜨거. 근데 여기가 자르르한데.
완전 맛있어. 잘 익혔다. 오빠 잘 익혔지? 응. 이렇게 두르고. 야. 짱이네. 옛날 시원했을 때 먹었어. 맛있어? 응. 안녕히 계세요, 여러분. 이건 너무한 거 아니냐고. 아, 잠깐만. 맛있다. 여름이네. 계란 촉촉하다. 잘 반숙. 삶았지? 반숙이네. 지금 사라지고 있어 애들이. 근데 곰표는 맛있네. 상큼해. 상큼해서 그래. 자기가 좋아하는 스타일. 딱 내가 좋아하는 스타일의 맥주지. 사람들이 이걸 피면은 모기를 물려본 적이 없대. 그러니까 모기는 확실하게 퇴치가 되는데 벌레는 모르겠어. 확실히 여기 주변에 벌레가 없어지긴 했다. 그러니까 진짜 확실하게 없었어. 그리고 홍키파 냄새가 엄청 많아. 맞아. 그건 정답. 아니 아까는 못 느꼈는데 여기 주변으로 지금 코가 내가 애들이 오다가 그냥 가. 내가 없는데. 맥주를 마시는지 홍키파를 마시는지 잘 모르겠어.
왜 안 웃네? 숟가락을 뿌려 먹으면 아, 머리야. 밥을 풀면서 저걸 뿌려 먹으면 어떡하냐. 내가 화낼 타이밍이지 자기가 화낼 타이밍이 아니야. 알았어. 근데 이거 쫄아야 돼? 끓여야지 않아? 아, 나 얼마큼 쫄아야 되는지 궁금해서. 끓여야 돼요. 맛있네. 이거 당면만 넣었으면 대박이었는데. 아니야, 이제 좀 더 맛있어질 그게 있어. 붉은 고추가 들어가주면 진짜 맛있어. 우리가 좋아하는. 맛있다. 맛있지? 거기다가 아직 야채 안 넣은 거잖아. 맛있네. 팽이버섯만 넣으면 작살 나겠네, 아주. 매울까가 좀 걱정이다. 이거 매운 붉은 고추여가지고. 비주얼, 와. 죽이네. 당면만 넣었으면 아, 당면. 당면 까먹어가지고. 완벽한데. 아니, 당면을 불려서 가져가야겠다 생각해가지고 미리 안 챙겼어. 아이들 고생했어. 이것만 해도 엄청난데. 기름 달달. 오늘 메뉴가 대박인데? 나 심혈을 기울였어, 오빠. 고생했다. 야. 오늘 메뉴가 최고다. 완벽한데? 우리의 사랑 팽이버섯. 팽이버섯이 좋아. 제일 맛있어. 버섯 중에서. 난 고추장찌개를 좋아하나 봐. 정말
It's too late now to turn around and back again. I made my bed and now I lay my head in it. And I'm sorry I'm not perfect, but I knew that I wouldn't be. I guess it's for the best, you know the worst in me. I'm no good at being good, but I never said I was. And I feel misunderstood, cause I'm trying hard to love. I'm sorry, my actions, they haunt